สวัสดีครับพี่น้อง เป็นอีกหนึ่งมื้อ เป็นอีกหนึ่งวันนะครับนะ 20 พฤศจิกายน 2568 มาพ้อกันกับเรื่องราคาข้าว แล้วก็ปัจจัยในเรื่องของเป็นเพราะอิหยังราคาข้าวปี 68/69 ช่วงกลางปีนี่ ช่วงปลายฤดูในส่วนของการเก็บเกี่ยวนี่ ราคามันคือขยับขึ้นซุมื้อ จากตันละ 13,000 ขึ้นไปตันละ 14,000 แล้วพี่น้อง ราคาข้าวอะตันละ 14,000 แล้วเนาะครับเนาะ แล้วนับจากนี้ไปราคาข้าวเหนียวเด้อพี่น้องเด้อ ราคาข้าวเหนียวก็จะขยับขึ้นคือกัน เพราะว่าตอนนี้ราคาข้าวเหนียวมันอยู่ที่ข้าว กข ตระกูลข้าว กข เนาะ กข 6 นี่ ข้าวเหนียวนี่ มันตันอยู่ที่ ตอนนี้มันข้าวแห้งความชื้นบ่เกิน 15% นี่ ตันละ 7,500 ถึง 8,000 ร้อยเอกธรรมนัส พรหมเผ่ากำลังดำเนินการในเรื่องของ เป็นเพราะอิหยังข้าวเหนียวมันถึงราคามันต่ำกว่าข้าวหอมมะลิ 105 ทั้งๆ ที่ภาคอีสานภาคเหนือเฮากินข้าวเหนียวเบิดเด้พี่น้อง รับประทานข้าวเหนียวแบบอร็ดอร่อยกันเป็นประจำเนาะครับเนาะ กินสู่คน แต่ว่าราคาข้าวเหนียวคือถูกนั่นแหละ ยามขายยังคือถูกนั่นแหละ คือถูก ท่านร้อยเอกธรรมนัส พรหมเผ่าบอกว่านับจากนี้ไปราคาข้าวเหนียวจะขึ้นราคาเป็นราคาแน่นอน เพิ่นว่าการันตี ก่อนอื่นก็ไปฟังแฟ้มภาพแฟ้มข่าวในส่วนของท่าน สส. ชัชวาล แพทยาไทย ซะก่อนคือเก่านั่นแหละเนาะพี่น้องเนาะ ตั้งข้อสังเกตไว้เลยนะครับ ปีนี้ข้าวดีนี่ เพราะว่าปิดด่านถูกต้องไหม นี่ อ๋อ ถามไปแล้ว เขมรโลละ 8 บาท โอ้ นี่ไง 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 ท่าน โรงงานซื้อข้าวอยู่เขมรนี่ โลละ 8 บาท ตั้งข้อสังเกตไว้เลยนะครับ ปีนี้ข้าวดีนี่ เพราะว่าปิดด่านถูกต้องไหม หาข้อมูลเรื่องนี้มาให้ผมด้วยนะครับ ผมจะเอาไปอภิปรายเลยครับ บอกไว้เลย ผมตั้งข้อสังเกตเลยครับ ข้าวหอมมะลิ ปีนี้ข้าวไทยที่มันราคาดีเนี่ย เพราะว่าข้าวเขมรมันนำเข้ามาไม่ได้ถูกไหมนะครับ เพราะว่าบอกว่าข้าวหอมมะลิอยู่เขมรโล 8 บาทนี่ คันโล 8 บาท แต่เก่าคันมันเอาเข้าได้เอามาขายแล้วเด้ปานนี่ ฝากไปหาข้อมูลให้ผมด้วยนะครับ ผมจะแฉมันด้วย ว่าที่ผ่านมาใครมันเป็นคนเอาข้าวเขมรเข้ามาสวมสิทธิ์ข้าวไทย นั่นเห็นบ่ 300,000 ตันเขมรข้าวไทยหายหมด ไปหาข้อมูลมาให้ผมนะครับ เดี๋ยวผมจะไปเยี่ยมคุณที่เขมรสักวันหนึ่ง ผมจะไปตามดูเลยครับ ว่าใครมันเป็นคนเอาเข้ามานะครับ ไปหาข้อมูลมาเลยครับ ที่ผ่านมานะครับ ปีนี้ข้าวดีเพราะข้าวเขมรไม่เข้ามาใช่ไหมครับ นี่ก็คืออีกหนึ่งสาเหตุพี่น้องที่ราคาข้าวหอมมะลิ 105 เนาะ หรือว่าข้าว กข 15 ตระกูลข้าวหอมมะลิ ข้าวพรีเมียมในไทย เกษตรกรชาวนาไทยขายได้ราคาอยู่ 13,000 ขึ้นไปถึง 14,000 แล้วตอนนี้ ราคาข้าว ณ เวลานี้เนาะครับเนาะ โอ้ ก็ถือว่าเกษตรกรชาวนายิ้มได้ ท่าน สส. ชัชวาลก็เลยมาตั้งคำถามว่าเป็นเพราะว่าเขมรปิดด่านแม่นบ่ หรือว่าไทยปิดด่านเขมรแม่นบ่ บ่แม่นเขมรปิดด่านเนาะครับเนาะ เป็นเพราะว่าไทยปิดด่านเขมรแม่นบ่ เพราะว่าข้าว ตอนนี้ข้าวเขมรนี่กิโลละ 8 บาทเด้ แสดงว่าซุปีนี่ผ่านมานี่ ไทยนำข้าวของเขมรเข้ามาสวมสิทธิ์คนไทยบ่ หรือไม่อย่างไรเนาะพี่น้องเนาะ นั่นแหละคือคำถามที่ผ่านมาพี่น้อง เป็นจั่งใด ราคาข้าวไทยถึงตกต่ำไปสู่ตลอดซุปีซุปี เป็นเพราะเป็นจั่งซี้บ่ ถึงเฮ็ดให้เกษตรกรนี่ลุบ มีแต่ลุบกับลุบเนี่ยเนาะ มันมีแต่ลุบกับลุบว่าซั่นเพิ่นว่า ทีนี้ก็ไปเบิ่งท่านร้อยเอกธรรมนัส พรหมเผ่าพี่น้อง รองนายกรัฐมนตรีเจ้ากระทรวงเกษตรและสหกรณ์ เพิ่นบอกว่าเกี่ยวกับข้าวเหนียวนะ ข้าวเหนียวตอนนี้มันบ่มีราคา ราคามันบ่สูง ราคามันสู้ข้าวหอมมะลิ 105 บ่ได้ ต่อนับจากนี้ไปนี่ข้าวเหนียวจะเป็นราคานะเด้อ ข้าวเหนียว ไผที่ต้องการทราบราคาข้าวเหนียวก็ไปฟังเพิ่นซะก่อนเนาะครับเนาะ ข้าวเหนียวเนี่ย ส่วนใหญ่เวลารัฐทำโครงการอะไรก็ตาม ลืมข้าวเหนียวของพี่น้องชาวอีสาน ลืมข้าวเหนียวของพี่น้องชาวเหนือ พูดแต่ข้าวหอมมะลิ ข้าว กข ทั่วไป ดังนั้นวันนี้ขออนุญาตนะครับ เมื่อกี้สั่งการท่านปลัดเกษตรแล้วว่า ให้นำผู้ประกอบการโรงสีต่างๆ มาซื้อข้าวเหนียวของพี่น้องคนอีสานหน่อยเด้อ ราคามันจะได้แพง ไหนท่านอธิบดีลองพูดกับพี่น้องดิว่าจะแก้ปัญหายังไง ครับ ในประเด็นเรื่องข้าวเหนียวนะครับ ก็ได้ประสานกับท่าน ผอ.ในพื้นที่แล้วนะครับ ว่าจะเตรียมโรงสีนะครับ แล้วก็มารับซื้อข้าวเหนียวจากพี่น้องของเราครับ ในพื้นที่ครับ นายครับ ซื้อแต่ไม่ซื้อ 6,000 7,000 นะ ต้องซื้อแพงกว่านี้นะ ครับ ให้ช่วยชาวบ้านหน่อย ดีไหมพี่น้อง โอเคครับ โอเคครับ ขอบคุณทิบดี นั่นก็คือท่านร้อยเอกธรรมนัส พรหมเผ่าพี่น้อง เอา นับจากนี้ไปราคาข้าวเหนียวจะเป็นราคาแล้วเด้อ ก็ข้าว กข.6 พี่น้อง ปลูกไว้เด้อ ข้าว กข.6 แต่ว่าถ้าจะปลูกขายเป็นประจำหรือว่าปลูกขายแบบให้มันได้ราคานี่ ปลูกข้าวเจ้าดีกว่าเนาะครับเนาะ ข้าวเจ้าหอมมะลิ 105 นี่มันจะได้บ่เดือดร้อน 105 นี่ เพราะว่าตลาดมันมีรองรับหลาย อันนี้ของพ่อใหญ่การก็เป็นข้าว กข.6 ต้นเตี้ย เป็นพันธุ์ข้าวเด้อพี่น้องเด้อ จัดส่งไปเมื่อวาน รถขนส่งเข้ามารับเอาพี่น้อง รถขนส่งเข้ามารับ กข.6 ต้นเตี้ยพี่น้อง เป็นพันธุ์ข้าว ข้าวแห้ง ข้าวเป่าเป็นที่เรียบร้อยแล้ว ข้าวคัดเมล็ดเป็นที่เรียบร้อยแล้ว พร้อมที่จะปลูกเนาะครับเนาะ ส่งให้กับ FC ราคาแบ่งปันพี่น้อง เพราะว่าพ่อใหญ่การบ่ได้เปิดขายแบบร้านค้าเพิ่นเนาะครับเนาะ ร้านค้าเพิ่น พ่อใหญ่การแบ่งปันไปให้ FC ที่ต้องการปลูกข้าว กข.6 ต้นเตี้ย เป็นเพราะว่าหยัง เป็นเพราะว่าซุปีนี่ปลูกข้าว กข.6 ต้นสูงแล้วมันล้ม รวงมันแช่ข้าว รวงมันแช่น้ำ รวงข้าวมันแช่น้ำ มันบ่เป็นตาปลูกพร้อมเด้ หนึ่ง ผลผลิตมันได้น้อย สอง รวงข้าวมันแช่น้ำ มันล้ม ล้มหมด ข้าว กข.6 ต้นสูง พ่อใหญ่การได้ DNA มาจากข้าว กข.6 ต้นสูงนี่ มาเป็นข้าว กข.6 ต้นเตี้ยพี่น้อง บ่แม่นข้าวธัญญะ บ่แม่นข้าว กข.24 บ่แม่นข้าวไอ้พันธุ์อิหยังไง ธัญธรนี่พี่น้อง บ่แม่นเด้อ พันธุ์สิรินธรจั่งซี้น่ะ เพิ่นเอิ้นอีกอย่างหนึ่งจักหยังล่ะ บ่แม่นเด้อพี่น้อง ของพ่อใหญ่การเป็นข้าว กข.6 ต้นเตี้ยเนาะครับเนาะ มันแข็งแรง แล้วมันบ่มีล้ม บ่มีล้มเลยพี่น้อง เอาไปปลูกกันเด้อ แบ่งปันไปปลูกกัน เอาไปปลูกกัน มันไอ้ข้าวมันบ่ล้ม สอง ได้ผลผลิตหลาย หลายกว่าข้าว กข.6 ต้นสูงเฮา นี่ พ่อใหญ่การก็สีให้เบิ่งพี่น้องนี่ อันนี้ก็สีให้เบิ่ง ข้าวมันก็เม็ดใหญ่เม็ดงามอยู่พี่น้อง ข้าวขาวอยู่ ขัดขาวแล้วมันก็ขาวงาม เวลานึ่งกินก็แซ่บเด้พี่น้อง นึ่งกินกับแบบ กข.6 เฮานี่แหละเนาะครับเนาะ แต่ว่าข้าวใหม่มันก็จะหอมแหน่ หอมข้าวใหม่ฮวนๆ พุ้นแหล้ว อย่างที่พ่อใหญ่การบอก เพราะว่าเมื่อวานนี่ขนส่งอนามัยพี่น้อง ขนส่งเฉพาะโซนภาคอีสานเฮาเด้อ นี่ ค่าขนส่งเนาะครับเนาะ ค่าขนส่งก็เฉพาะโซนภาคอีสานเฮา แต่ว่าถ้าบ่แม่นภาคอีสาน ภาคเหนือ ภาคกลาง ภาคใต้จั่งซี้นี่ มันจะมีค่าขนส่งบวกขึ้นไปอีกเด้พี่น้อง มันจะมีค่าขนส่งบวกขึ้นไปอีกเนาะครับเนาะ อันนี้รถขนส่งเฉพาะภาคอีสานเฮา ราคามันจะบ่แพงเท่าใด สามารถไปส่งถึงหน้าบ้านได้ สามารถไปส่งฮอดหน้าบ้านเลย ไปรอรับเอาที่หน้าบ้านเลยเนาะครับเนาะ ราคาข้าวก็ต่างหาก ค่าขนส่งก็ต่างหาก เอามาบวกใส่กันก็ไปเท่าใดก็ว่ากันไปพี่น้อง เนาะครับเนาะ พ่อใหญ่การก็ส่งให้เบิดเมื่อวานเนี่ย แต่ก็ยังบ่เพียงพอเด้พี่น้อง พ่อใหญ่การรอเกี่ยวอีกถุงหนึ่งอยู่เด้อ FC พ่อใหญ่การก็ใจเย็นๆ จักหน่อยที่สั่งพันธุ์ข้าวมา ได้จัดส่งให้อยู่ดอกเนาะครับเนาะ รอมันเกี่ยวก่อน รอรถบ่ว่านก็บ่มา เพิ่นคาอยู่อีกทางอีกฝั่งหนึ่งบัดนี้ แต่ว่าเพิ่นว่ามื้อนี้ตอนบ่ายๆ ก็น่าจะมาแล้วล่ะ เพราะว่าแถวชุมชนบ้านพ่อใหญ่การนี่ก็เกี่ยว ไล่เกี่ยวกันจะเบิดแล้วล่ะพี่น้อง กินไล่เกี่ยวกันจะเบิดแล้วล่ะ ก็คาดว่าอีกบ่ดนเนาะครับเนาะ อีกบ่ดนก็เบิดล่ะ ข้าวเจ้าใหญ่ ข้าวเจ้าดอ ข้าวเหนียว เบิดแล้วล่ะ อันนี้วัดความชื้นได้ 10.5 เปอร์เซ็นต์พี่น้อง ในส่วนของการตั้งตาชั่งกับมาตรฐาน อันนี้ถุงที่ใส่ข้าว นี่เบิ่งเมล็ดพันธุ์ข้าว กข.6 ต้นเตี้ยพี่น้องนี่ โอ้ แดงจึ่งขึ่ง มันได้หลายอีหลีเด้พี่น้อง ได้หลายอีหลีนะครับเนาะ ไผสนใจก็แบ่งปันไปพี่น้อง แบ่งปันไปเนาะครับเนาะ แบ่งปันไป สำหรับราคาข้าวมื้อนี้ก็ขึ้นไป 13,000 ถึง 14,000 แล้วเด้อพี่น้องเด้อ ราคาข้าวบ่ได้อยู่ส่ำเก่า ขึ้นซุมื้อ เมื่อวานนี่ทางชุมชนบ้านพ่อใหญ่การไปขายก็ 13 บาทกว่า เฉพาะในชุมชนบ้านพ่อใหญ่การเนี่ย 13,500 แล้วเด้ 13,500 ขึ้นไป 13,500 แล้ว แต่ว่าทางพุ้นน่ะ ทางจังหวัดร้อยเอ็ดพุ้น แล้วก็จังหวัดใกล้เคียงเนาะ บางร้านบางโรงสีเพิ่นรับซื้ออยู่ที่สูงสุดอยู่ที่ 14,000 บาทแล้วพี่น้อง โอ้ เพิ่นว่าข้าวงามว่าซั่น เดี๋ยวพ่อใหญ่การให้เบิ่ง อันนี้เพิ่นไปขายข้าวเมื่อวานพี่น้อง ด่วนโรงสี ข้าวราคาเต็ม 13 บาท 80 ก็คือตันละ 13,800 บาท เพิ่นว่า มีที่ไหนให้มากกว่านี้ไหม เหลือสองอุ้ม ว่าซั่น เพิ่นว่า บักหล่าสิกินอิหยังครับ ว่าซั่น นี่เพิ่นได้เงินหลายเนาะ เพิ่นก็มาโชว์แหน่ เพราะว่าเพิ่นปีนี้เพิ่นเกี่ยวข้าวได้หลายพี่น้อง ข้าวก็ได้หลาย แล้วก็ไอ้ราคาก็แพง 13,800 อีก 200 ก็ฮอด 14,000 เนาะ อีก 200 ก็ฮอด 14,000 แต่ว่าถ้าไปขายของทางอำเภอเกษตรวิสัย เพิ่นมีค่าจอดอีก 200 เด้ ก็จะเป็น 14,000 ตันละ 14,000 พอดีเลย นั่น เห็นบ่ ตันละ 14,000 พอดีเลย อ่ะ ก็ว่ากันไปพี่น้อง ถ้าหากว่าเพิ่นก็มีบิลให้เบิ่งพร้อมเด้เนี่ย นี่ มีบิลให้เบิ่งพร้อม ทีนี้มาเบิ่งเจ้านี่พี่น้อง ของสหพืชผล ราคาข้าวขายสดให้ 14,000 เพิ่นให้ 14,000 เลยเด้ ราคาข้าวกิโลละ 14 บาท นี่เขียนเป๊ะเลย กิโลละ 14 บาท ก็คือตันละ 14,000 บาทเด้ ราคาข้าวตอนนี้นะครับเนาะ เพิ่นว่าข้าวขายสดกับข้าวขายแห้งตอนนี้นี่ขายสดดีกว่าพี่น้อง เพราะว่าความแตกต่างกันบ่เท่าใดเด้ ความชื้นมัน เวลาเฮาตากแห้งความชื้น 100 เปอร์เซ็นต์ มันจะหายไป 30 เปอร์เซ็นต์ ถ้าเฮาขายจะให้ดีนี่ก็คือให้มันห่างกัน 5 บาท 8 สตางค์พุ้นเด้พี่น้อง ราคาข้าวน่ะ ราคาข้าวขาย ราคาข้าวแห้งกับข้าวสดเนี่ย ถ้ามันห่างกัน 8 บาท ไอ้ 5 บาท 8 สตางค์นี่ก็ถือว่าขายข้าวแห้งดีกว่า ถ้ามัน 6 บาทจังซี่เนี่ย ความแตกต่างระหว่างข้าวสดกับข้าวแห้งเนี่ย แต่ว่าตอนนี้มันข้าวแห้งนี่ราคา 15,000 พี่น้อง 1,000 ราคา 15,000 แต่ข้าวสดตอนนี้มันราคา 14,000 แล้วเนาะครับเนาะ ขายข้าวสดดีกว่า จะได้บ่ต้องยุ่งยาก พยาการว่า เอา อันนี้ตามที่นักวิชาการที่เพิ่นเว้ามาเนาะครับเนาะ ทางโรงสี ทางนักวิชาการเพิ่นเว้ามา เปรียบเทียบระหว่างข้าวขายสดกับข้าวขายแห้งนี่ล่ะ ว่าจะขายแบบไหนนะพี่น้องเนาะ ก็แบ่งกันไปพี่น้อง แบ่งกันวิเคราะห์กันไปเนาะครับเนาะ อันนี้ของ สตก. พี่น้อง สหกรณ์การเกษตร เพิ่นก็ซื้ออยู่ 13 บาท 80 ตังค์ ความชื้น 25 เปอร์เซ็นต์ แต่ว่าเพิ่นจะมีค่าจอดเด้ ค่าจอดอีก 200 ก็เป็น 14,000 พอดีพี่น้อง ตันละ 14,000 บาทพอดี อย่างที่พยาการได้แจ้งไว้นะครับเนาะ ราคาข้าวปีนี้ ถ้าเป็นข้าวสด ถ้าไผมีอยู่ในมือขายหล้ากว่าหมู่นี่ก็จะได้แพงกว่าหมู่แล้วอะ แต่ว่าข้าวมันก็ขอบไปซุมื้อเด้ มันจะกลายเป็นข้าวแห้งเบิดล่ะ ตากแดดหนึ่งก็เก็บกู้ได้เลย กลายเป็นข้าวแห้งเลยเด้ ตอนนี้ ณ ปัจจุบันนี้นะครับเนาะ อ่ะ คลิปหน้าพ้อกันใหม่พี่น้อง กับเรื่องราคาข้าวเนาะครับเนาะ ความเป็นไป ติดตามกันไปเรื่อยๆ พี่น้อง ว่ามันมีทิศทางเป็นจังใดเนาะครับเนาะ นับจากนี้ไปถ้าข้าวสดเบิดก็จะกลายเป็นข้าวแห้งแล้วล่ะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ